ประชาชนในอำเภอหลายตำบลจ้วยกั๋นใจ๋ใส่ บ่ว่าแม่แตง ลำปูน เจียงใหม่ ละอ่อนคนใหญ่ ห้ามเผาทุกราย ถ้าเผาแล้วมันเป๋นควันเป๋นหมอกผม อยากขอบอกเตื้อปี้น้องตังหลาย หยุดเผากั๋นเต๊อะ จะบ่ได้หน้ามืดต๋าลาย ลูกหลานจะได้สบายหายปวดหัวตั๋วฮ้อน เฮามาจ้วยกั๋นรณรงค์ ขอปี้น้องผู้คนมาจ้วยกั๋นหยุดเผา เน่อเจ้า บ่ว่าคนแก่คนเฒ่า กู้คน ผมอยากขอบอกเตื้อปี้น้องกู้คนจ้วยกั๋นรณรงค์ ห้ามเผาใบไม้กิ่งไม้ ขอหื้อปี้น้องประชาชนจ๋ำไว้ เผาตึงบ่ได้ บ่ว่าขยะมูลฝอย ผมอยากขอบอกเตื้อปี้น้องจาวบ้าน จ้วยกั๋นต่อต้าน จ้วยกั๋นผ่อกั๋นก้อยหน่อย ท่านน้อยในป่าบนดอยเผาบ่ได้เด็ดขาด บ่ตึงบ่ว่าหญ้าแห้ง พร้อมตึงต่อเฟือง บ้านนอกในเวียงห้ามเผาแผวกระดาษ ของใจ๊ทุกอย่างตี้มันลุมันขาด จะขอเป่าประกาศ ห้ามเผากู้อย่าง กู้อัน อากาศจะได้บริสุทธิ์ อยู่เผากู้วัน จะบอกหื้อฟัง เฮาจะได้สดชื่น อากาศจะบ่เป๋นพิษ ขอหื้อคิดหื้อดี เฮาจะต้องสามัคคีจ้วยกั๋นจูนพ้อง อากาศบ่ดีมันเป๋นหนาวหนาวฮ้อนฮ้อน คนเฒ่าละอ่อนนะเป๋นหวัดขี้มูกไหล บางคนก็เป๋นเมื่อยก็เป๋นไข้ กิ๋นนอนปอบ่ได้ เพราะอากาศมันเปลี่ยนไปใน ท่านนาย มีแต่คนบ่สบาย น้ำต๋าปอหยาด ฮ้องเป๋นโรคภูมิแพ้ ก็ตึงหมอกตึงควัน ถ้าเฮายาบ่ตันมันก็ตึงลำบาก ถ้าเฮาหยุดเผา มันตึงบ่เหม็นบ่สาบ จะขอห้ามเด็ดขาด มันผิดกฎหมายเน่อ หันมาตึงบ่ว่าป่าแขม ตึงบ่ว่าป่าคา ก๋างต้งก๋างนา เผาบ่ได้จะขอบอก อากาศจะได้บริสุทธิ์ ขอหื้อหยุดก๋านเผา เปื้อสุขภาพของเฮาจะบ่ได้เดือดร้อน กะเมืองเจียงใหม่มีแต่คนมาพักผ่อน คนใหญ่หล่าอ่อนปากั๋นพักผ่อนจัดหลาย พ่องมาจากเมืองนาเมืองนอก เขาจะได้บอกว่าอากาศเย็นสบายใน ท่านนาย เฮาจะบ่ได้อาย เขาจะเอาไปเล่า เมืองเจียงใหม่เป๋นเมืองร่มเย็น นิสัยกั๋นเองตึงบ่หมองหมดนาเศร้า เป๋นเมืองล้านนา สืบมาแต่เก๊า คนแก่คนเฒ่าเปิ้นสืบมาตลอด นั้นมาขอตึกขอตึกมาจ้วยกั๋นฮักษา ขอกรุณาหื้อหยุดเผากู้อย่าง ห้ามเผาสะปะ บ่ว่าบ้านนอกในเวียง ผมก็เลยเรียบเรียง เอามาซอมาจ้อย ผมจะบอกหื้อฟัง ก็ก๋านเรียบร้อย ของใหญ่ของน้อยบ่ดีเอามาเผา อันตรายมันจะเกิดแน่นอน ต๋ามถนนก๋างกอง บ่ว่าบ้านเปิ้นบ้านเฮาเนา จะตวยมา จะได้เข้าโฮงยา เรื่องมันเป๋นอย่างอี้ อ้ายบุญคองอ่านมาตะกี้ กับเจ้าหน้าตี้หื้อผมซอประกาศ เมื่อได้ยิน ผมเลยเอามาซอเป๋นซอสติง ตึงจายตึงญิง หื้อได้ยินโปรดทราบ คนใดฝ่าฝืนจะโดนผู้หมวดจับ แล้วจะโดนปรับหลายปันหลายร้อย ผมอยากขอเตือนป้อหนานป้อน้อย จ้วยกั๋นใจ๋ใส่ ดูแลฮักษา เอ็นดูหล้าอ่อน พร้อมตึงคนใหญ่ ลำปูนเจียงใหม่ บ่สบายขึ้นมานา ท่านในเป๋นหวัด เป๋นไอ เป๋นหอบ เป๋นหืด บางคนก็เป๋นหน้ามืดต๋ามัว เป๋นตึงครอบครัวหายใจ๋ก็เฟิด พ่องก็เป๋นต๊องเสียต๊องอืด เพราะว่าอากาศมันตึงบ่เหมือนเก่า นั้นมาขอหื้อปี้น้องจ้วยกั๋นฮักษา ฝนบ่ตกลงมา เพราะหมู่เฮาเผาป่า จะบอกหื้อปี้น้องดอยเต่าอมก๋อย จ้วยกั๋นผ่อก๋อย ห้ามเผาดอยม่อนจิง บ่ห้ามเผาของเก่าทุกสิ่ง ตี้สูงตี้ลิ่ง ตึงบ่หื้อได้เผา จะบอกไปหมด ลำปางพะเยา มันบ่ดีกับบ้านเฮา เลยเอามาเล่าหื้อฟังกำ ท่านนายเจียงแสนเจียงฮาย เมืองปายแม่แจ่ม ก็ห้ามไปหมดละบ้านนอกในเวียง บ้านใก้เรือนเคียง บ้านปันเจียงหนองสีแจง ห้ามไปหมดกู้ตี้กู้แห่ง เฮาจะต้องแข็งแกร่ง บ่ดีไปใจ๋อ่อน บ่ดีอากาศเป๋นพิษ เปิ้นถ่ายออกในทีวี ดีบ่ดีเฮาก็หันมาตลอด หันเผาทุกชนิดมันมีพิษเถิงต๋าย จะบอกปี้น้องตังหลาย หื้อได้ฮับฮู้ อ้ายบุญทองจั้งซอเลยเอามาซอฮู้ หื้อปี้น้องได้ฮู้ว่ามันน่ะผิดกฎหมาย จะบอกหื้อตึงคนเฒ่าคนแก่ อี่ป้ออี่แม่ ตึงญิงตึงจายใน ท่านนาตะก่อนตี้เผามากฎหมายบ่ออกเตื้อ บ่าเดี่ยวเปิ้นจ้วยกั๋นรณรงค์ จะบอกหื้อกู้คนบ่ดีเผาขี้เยื่อ มีรถฮับเก็บขยะบ่หื้อได้เฮี้ย กันว่าบ่เจี้ยจะโดนปรับแน่ๆ แต่นะ ขอหื้อฟังผมเอามาโฆษณา ขอกรุณาห้ามเผากู้อย่าง จะขอขอบคุณตี้จ้วยกั๋นรณรงค์ ผมจะยกมือพนม แล้วก้มกราบน้อม กะคนบ้านเฮามีใจ๋อารีโอบอ้อม สามัคคีกั๋นพร้อมจ้วยเหลือเพื่อกั๋น เมืองเจียงใหม่เป๋นเมืองล้านนา จื้อเสียงดังมาจ้วยกั๋นประชาสัมพันธ์นั้น ท่านนั้นมีแต่คนกล่าวขานดังไปทั่วโลก เฮาเป๋นคนเมือง เป๋นคนซื่อคนใส มีแต่คนจริงใจ๋ อู้เล่นตึงบ่โขด สามัคคีปรองดองบนท้องว่ามีประโยชน์ ขอก็ได้โปรดหื้อจ้วยกั๋นตลอด ทำนี้ถ้าเฮาหยุดเผา เจ็บไข้ตึงบ่มี สุขภาพก็จะดีตึงบ่มีคนป่วย